އޯކޭ. މިހިރީ ކޮންފަދަ ރީތި ސިފަކުރުމެއް؟ ހުސް އަންހެންކުދިން މިތާނގަ ގިނައީ. މާފު ކުރައްވާތި، ފިރިހެނުން ނެތް ވާހަކައެއް ނޫން މި ދެންނެވީ. ތިބާގެ ކުލަ ރިހި ފަދައޭ، އިސްތަށިގަނޑު ރަން ފަދައޭ، މާލުވެރިޔަކީ ހަމައެކަނި ތިބާއޭ. އެހެން އެންމެންނަކީ ނިކަމެތީންނޭ. މަގަކުން ހިނގާފާ ދާނަމަ އެ މަގެއް މާމެލާމެލިން ފުރިދެޔޭ. ތިބާގެ ފިޔަވަޅުގެ ހިމޭން އަޑު ނިދާފާ ތިބި އެންމެން ހޭލައްވާލައޭ. އެ ހިލަކޮޅެއްގާ ތިބާގެ ފައި ބީހޭ ކޮންމެ ހިލަކޮޅެއް އަލިމަހަކަށް ބަދަލުވެދެޔޭ. އެމީހަކަށް ތިބާ ލިބޭ މީހާ މާލުވެރި މަހުޖަނަކަށް ވާނެޔޭ. މާލުވެރިޔަކީ ހަމައެކަނި ތިބާއޭ، އެހެން އެންމެންނަކީ ނިކަމެތީންނޭ. މިވަރަށް ތައުރީފްކޮށްފަ އަންހެންކުއްޖަކަށް ފޮނުވާ ޔަގީން ސެޓުވާނެ. ކުލައެއް ނުވާ އެތައް އެއްޗެއްގާ އެތައް ކުލައެއް މީހުން ޖައްސައޭ. މީހުން ސިފައޮޅުވާލާ މިންވަރެއް މައުސޫމް ތިބާޔަކަށް ދެނެއެއް ނުގަނެވޭނެ. އައިސް ގޮސްވާ މީހުން ތިބާޔަށް ކަޅިއަޅާ ބަލަން ތިބޭ. އޭ ލޫޅާފަތި ފަރި ކަމަނާއޭ، މޫނު ބުރުގާ ކުޑަކޮށް ހެޔޮވަރުކޮށްލަ ބަލާށޭ. މާލުވެރިޔަކީ ހަމައެކަނި ތިބާއޭ، އެހެން އެންމެންނަކީ ދުނިދަނޑިޔާ ކަޅު ވިލާގަނޑާ ތަރިތަކާ މީ ހައްތަހާވެސް ތިބާގެ ސޫރައޭ. ދުނިދަނޑި މިތަނުގަ މި ބޭނުން ކުރަނީ، ދުނިދަނޑިޔަކީ ވަރަށް ލޫޅާފަތި އެއްޗެއް، މި ލޮޅާނެ. އެމަ އަންހެންކުއްޖާގެ އެހުރި އެ ކީކޭތަ ކިޔަނީ؟ ފްލެކްސީ. އޯކޭ، ދެން އެ އެއްޗެއް. ކަޅު ވިލާގަނޑު އޭނަގެ އިސްތަށިގަނޑާ ގުޅުވާފައި އޮތީ. ތަރިތަކާ އޭގެ ވިދުމާ ގުޅުވާފައި އޭނަގެ ލޮލާ އެ ކަޅު އިސްތަށިގަނޑުގެ މޫނާ އެ. އަހަރެންގެ ޣަޒަލެއް ކަމުގަ ވިޔަސް، ލަވައެއް ކަމުގަ ވިޔަސް އޭގާ ވަނީ ތިބާގެ ސޫރައޭ. ތިބާގެ ރީތިކަމުގެ ވިދުން ތާ އަބަދަށް ވިދަ ވިދާ ހުރުމަށް އެދެމޭ. ތިބާޔަށް އެހެން މީހުންގެ އެސްފިންނާ ނުޖެހި އެތައް ހާސް އަހަރަކަށް އުމުރު ދެންމެވުމަށް އެދެމޭ. މާލުވެރިޔަކީ ހަމައެކަނި ތިބާއޭ، އެހެން އެންމެންނަކީ ނިކަމެތީންނޭ. މީ ހިންދީ ޣަޒަލެއްގެ ދިވެހި ތަރުޖަމާ. चांदी जैसा रंग है तेरा, सोने जैसे बाल, एक तू ही धनवान है गोरी, बाकी सब कंगाल। ޕަންކަޖު އުދާސް ކިޔާފަ އޮންނާނެ. ވަރަށް މަޝްހޫރު ލަވައެއް. އެހެންމަ ދިވެހި ބަހުގަ އަދަބިއްޔާތު އެބައޮތް، ދިވެހި ބަހުގަ ދިރުން އެބަހުރި، ދިވެހި ބަހުގަ ފާހަގަކޮށްލެވޭ އިހުސާސްތައް އެބަހުރި، ދިވެހިންގެ އާދަތައް އެބަހުރި. އިހުތިރާމް ކުރުމާ ކަމޭހިތުން އަދި ކޮބާ؟ ތުއްތު ކުދިންނަށް ވަކި ބަހުރުވައެއް ނެތްތަ؟ ބޫން ދުއްވާލަން އާދޭ. ނުބުނޭތަ؟ ބަކުން ކާން އާދޭ. މި ކުޑަކުދިންނާ ވާހަކަ ދައްކާ، ކުޑަކުއްޖެއް ކައިރިއަށް ގޮއްސިޔާ ކިތަންމެ އުމުރުން ދޮށީ މީހެއް ވެސް އެ ކުއްޖާއަށްވުރެ ކުޑަވަނީ. ކޯޗެއްތަ ތި ބަލަނީ؟ އެ ފީލިން އެ ގެނެސްދެނީ ލެންގުއޭޖް. ބަސް. އެ އިހުސާސް އެ ވައްދާދެނީ. މަންމަމެންނާ ވަކި ބަހުރުވަޔަކުން، ޓީޗަރުންނާ ވަކި ބަހުރުވަޔަކުން، ވަކި ރާގަކަށް، ވަކި ގޮތަކަށް، ހަމަ އެއް އިބާރާތެއް ރާގަށް ބަދަލު ގެނައުން. އެވެސް ދިވެހި ބަހުގަ އޮތް އެއްޗެއް. ކަލޭ ތީ ކާކު؟ ކަލޭ ތީ ކާކު؟ ކަލޭ ތީ ކާކު؟ މާނަ ތަފާތު ވޭދޯ އެބަ. އަހަރުމެން މިތާ ތިއްބަ ހެދުންލާ ހުރި މީހާ، އޭ، ކަލޭ ތީ ކާކު؟ މާނަ ތަފާތު ވޭދޯ؟ އެ ހުރިހާ އެއްޗެއް އެބަހުރި ބަހުގަ. އެވަރު ބޮޑު ނިޢުމަތެއް ނެތެއްނު. އަހަރުމެން ޅަ ކޮށްލަދޭ، އަހަރުމެން ޒުވާން ކޮށްލަދޭ، އަހަރުމެން އުމުރުން ދުވަސްވީ ކަމުވޮށިގެންވާ މީހަކަށް އެބަ ބަދަލު ކޮށްލަދޭ. ކޮބާ އަދި ﷲ ވަޙީ ކުރެއްވުމަށް ފުއްސަވާ ވޮޑިގަތުން، ރުއްސެވުން، އައްސަވާ ވޮޑިގަތުން، ދިންނެވުން، މިހިރީ ހައްތާވެސް ދަރަޖަތަކުގެ ބަހުގެ ހުރި ރީތިކަން. އަހަރުމެން އަހަރުމެންގެ ކަލާނގެއާ ވާހަކަ ދައްކާއިރު، ނުވަތަ ކަލާނގެއާ މުޚާޠަބް ކުރާއިރު، "Oh God, you said that." No, we can't say like that. That is our God. ނޫނީ ﷲ، ﷲ ވަޙީ ކުރެއްވި. ކައުތު ރަސޫލާ ޙަދީޘްފުޅު ކުރެއްވި. އަހަރެން އެއްގޮތަކަސް ދެބަހެއް އަޅާ ކިޔާކަށެއް ނެތި. Allah said, Prophet said, my mother said, ޕާޓޭ also said. އެކަމް އަހަރުމެން ބަހުގެ އެބަހުރި މި ނިޢުމަތް، މި އުފާވެރިކަން، މި ހިތްގައިމުކަން، ރަސޫލާއަށް މުޖްތަމަޢުގަ އަނެކާއަށް އޮތް ޤަދަރު. އަޅުންމެން ވެރިންގެ ކުރިމަތީގަ އަޅުންމެން ވަކި ގޮތަކަށް ވާހަކަ ދައްކަން ދޯ އެބަ. އެ ވެރިޔަކީ ކިތަންމެ ގާތް އެކުވެރި ރައްޓެއްސެއް ކަމުގަ ވިޔަސް، ރަސްމީ މަސައްކަތުގަ އިންނައިރު އަޅުންމެން އެމީހުންނާ މުޚާޠަބް ކުރާނީ ވަކި ގޮތަކަށް. ކާން ހަދާފަވެސް ވެރިޔާ ވަޑައިގަތީމަ ވަޑާ އިށީނދެ ވަޑައިގަންނަވާ ފަރިއްކުޅުއްވަންވީނުންތޯ؟ އޭ، you come, sit. ނުކެވެންޏާ މަޅާލާ. No, you won't say like that, ދޯ. އެހެންނެއް ނުބުނޭނުން ދިވެހި ބަހުގައި. އެއީ ވަކި ބަހުރުވައެއް. އެއީ އަހަރުމެން ޕާޓީއަށް ގޮއްސަ، ދަތުރުމަތީގަ، ޕިކްނިކް ގޮއްސަ، ކުޑަގިރިއަށް ގޮއްސަ، އެތާނގަ ކުޑަކޮށް އެ ބަހުރުވަ އޯކޭ ވާނެ. އެކަމް އެއިން އަންގާދެނީ ބަހުގެ ހުރި މުއްސަނދިކަން، ތަނަވަސްކަން. އަހަރުމެންނަށް ހުރި ލިބިފަ ހުރި ނިޢުމަތްތައް. އަހަރުމެން ރަޙްމަތްތެރިންނާ ވަކި ބަހުރު، އޭގެ މާނަޔަކީ ރަޙްމަތްތެރިންނާއެކުވެސް އެބަހުރި އެ ބަހުރުވަ އަހަރުމެންނަށް ގޭތެރެއަށް ނުގެނެވޭނެ ބަހުރުވަތައް. އެމަ ވިސްނަ ބަހުގެ ހުރި ތަނަވަސްކަން. ދެން ގައުމިއްޔަތަކީ މިހާރު ހަމައެކަނި ކަރުދާހުގަ ލިޔެފަ އިން އެއްޗެއް. މިކަހަލަ ދެތިން މީހަކު މިކަހަލަ ތަނަކަށް ވަދެ މިއޮތީ އަޅުގަނޑަށް އެނގޭ ސިވިލް ސަރވިސް މީހުން ކުރިހާ މަސައްކަތް މިތަނަށް މީހުން ގެންނަ. މިއައީ އަޅުގަނޑު ދެކެ ލޯބިވާ ދެތިން ހަތަރު ދަރިވަރުންނާ އަޅުގަނޑު ދަންނަ ދެތިން ހަތަރު މީހަކަށް. އެވެސް އަޅުގަނޑު ދެރަވެދާނެތީ ކޮންމެ. އަޅުގަނޑަށް އެނގޭ ސިވިލް ސަރވިސުން މި ދައުވަތު ކާޑު ފޮނުވައިގެން އެކަމް މިއަކަށް އަޅާލާނެ މީހަކު ނެތޭ. މި ވާހަކަ ދައްކާނެ މީހަކު ނެތްކަން އެނގޭ ދޯ. މިއޮތީ ހޯލް މިތާނގަ 50އަކަށް ބޭފުޅުން މި ތިއްބެވި ނުވަތަ ކުދިންނާ އެކުގަ. އެހެންމަ ގައުމިއްޔަތަކީ ހަމައެކަނި ކަރުދާހުގަ އޮންނަ އެއްޗެއް މިހާރު. ގާނޫނު އަސާސީގަ ވެސް އޮވޭ ގައުމިއްޔަތެއްގެ ވާހަކަ. އެކަމް ގައުމިއްޔަތު އޮތް ހާލަތު. ގައުމީ ބަހަށް އިސްކަން ދިނުމުގެ ގާނޫނުގަ ވެސް އޮވޭ މިހެންނޭ، އެހެންނޭ، އެހެންނޭ. މަތީ ތައުލީމުގަ މިވެނި ކަމެއް މިވެނި ގޮތަށް ކުރަން ޖެހޭނެ، ދިވެހިން ކިޔަވައިދޭ މާއްދާއެއް އޮންނަން ޖެހޭނެޔޭ. ސިޓީއެއް ފޮނުވިޔަސް އަމަލު ކުރާނެ މީހަކު ނެތް. އަޅުގަނޑު ވަރަށް ލަދުވެތިކަމާއެކުގަ މި ދަންނަވަނީ، ގާނޫނު ތަންފީޒު ކޮށްދޭން ހުޅުވި އިދާރާގެ މަތީގަ އޮތީ ދިވެހި ރާއްޖޭގެ ގާނޫނާ، ދިވެހި ގައުމީ ބަހަށް އިސްކަން ދިނުމުގެ ގާނޫނާ ޚިލާފަށް ނަން ބޯޑު ހަރުކޮށްފަ. އެއީ ތަންފީޒު ކޮށްދޭން ތިބި މީހުން. އެހެންވީމަ ގައުމިއްޔަތު އޮތީ ހަމައެކަނި އޭގަ. ސުވާލަކީ މިކަން އެބަ ވޭ ހެއްޔޭ؟ ގައުމިއްޔަތު ދިރުވޭ ހެއްޔޭ؟ މުއައްސަސާތައް އެބަހުރި، ގާނޫނު ވެސް އެބައޮތް. އެކަމް އެއިން ކޮންމެ މުއައްސަސާއަކީ އިނގިރޭސި އިބާރާތެއް އަޅުގަނޑު ބޭނުން ކޮށްލާނަން، ސޮފްޓް ޓޯއިޒް. ބޭރުން ވަރަށް ރީތިވާނެ، ތެރޭގަ ހުސް ކަފަ. އެހެންވީމަ ހިތާމަޔާއެކު ދަންނަވަން ޖެހެނީ ދިވެއްސަކަށް ވީތީ ލަދުގަންނަ ދިވެހިން އެބަތިބި. ދިވެހި ބަހުން ވާހަކަ ދައްކަން ނޭނގޭ ފަޚުރުވެރިކަމާއެކުގަ ބުނާ ދިވެހިން އެބަތިބި. ރީތި ދިވެހި ބަހުން ވާހަކަ ދައްކަން ތިމާޔަށް ނޭނގޭ ބުނެ އެކަން ފާޅުކުރާ މީހުން އެބަތިބި. އެހެންވީމަ މީ ލަދުވެތި ކަމެއް. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ އާދަމް ނަސީރުގެ ޅެންބައިތު. ދިވެހި ކަނޑުގާ ދިވެހި ކަނޑުމަސް ފުމެ އުޅޭހާ ހިނދަކުގާ، ދިވެހި މި ބިމަށް ދިވެހި ރުކުގެ ހިޔާ ލިބޭހާ ހިނދަކުގާ، ދިވެހި ޖައްވަށް ދިރި މިހެން ނޭވާ ލެވޭހާ ހިނދަކުގާ، ދިވެހި ބަސް ދޫކޮށް ނުލާ ބަސް ދިރުވަމާތޯ އުފަލުގާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.